วัสดีจ้าพี่น้อง วันนี้ช่องน้องนิ้งแชนแนลพาเข้าป่าเด้อจ้ะ เข้ามาก็พ้อเห็ดปวกพอดีเนาะพี่น้องเนาะ นี่เฮาก็ถ่ายเลยเนาะจ้ะเนาะ มากันจ้ะพี่น้อง นี่ เห็ดปวกจ้ะพี่น้อง เห็นเบิดพี่น้องเอ้ย พี่น้องเอ้ย เต็มเลยเป็นสายอยู่ มันใกล้บ้านเด้อจ้า ผมแต่เห็ดปวกจ้ะพี่น้องครับ ที่ม่วนมาเก็บนำกันเด้อจ้ะพี่น้อง อันนี้มันซ่อนเด้อจ้า จ้ะ คักที่พี่น้องเอ้ย ครับพี่น้อง เต็มเลย บ่เคยพ้อหลายนี่เลย พี่น้องเอ้ย บ่เคยพ้อหลาย หลายจ้า นี่ มาเบิ่งพี่น้องเอ้ย เต็มที่จ้า น้ำนะจ๊ะพี่น้อง น้ำแล้ว มาจ้ะ เฮ็ดมา นี่จ้ะพี่น้อง หมู่เดียวเด้อจ้ะเด้อ เพิ่นตาจ้ะ หมู่เดียวจ้าพี่น้อง เห็ดปวกนี่จ้ะเนาะ เทใส่กันเลย จานสอน เข้ามาก็มาพ้อพอดี ว่าสิบ่มีคลิปลงจ้ะพี่น้อง ได้ลงคลิปเก็บเจือเข้ามา มาพ้อก็เลยพาเอาถ่ายจ้ะ ย่านเพิ่นมา ของแท้งามจ้ะพี่น้อง ป่าเดียวนะจ้ะเนาะ ป่า มันออกหมู่ใหญ่นะจ๊ะพี่น้อง ถ้ามาเอาแต่ละปีนะจ๊ะ เอาเป็นตาบักง่ายเนาะจ๊ะเนาะ ป่านี่เห็ดหลายจ้ะ เห็ดปวก เห็ดปวกจิกนะจ๊ะเนาะ ม่วนดีจ้ะ บ่ได้มาหลายคน มาคนเดียวนะจ๊ะเนาะ มันติดทางแน่นำแน่เนาะจ๊ะเนาะ นะ ทาง ย่านเพิ่นเห็นก็เลยฟ้าวเก็บนะจ๊ะเนาะ เฮ็ดนานแล้วนะจ๊ะเนาะ เนาะ โอ้ย ก็มุกว่าจ้า งาม งาม งามจ้ะ งาม หาเบิ่งก่อนเด้อจ้า ข้างกันจ้ะ พุ้น พุ้น จุ่มหนึ่งจ้ะ เห็นบ่จ้ะพี่น้อง เอาตีนไปให้ไปให้ ล้านสามดอก ขาว นี่จ้า นี่แหละจ้าพี่น้อง ผลงานมื้อนี้เฮาเนาะจ้ะเนาะ มาแต่หาแล้วเรียบร้อย เทออกแล้วจ้ะ นี่จ้า อันนี้ก็คือเห็ดเผาะฝายนะจ๊ะเนาะ ได้กำหนึ่ง เห็ดเผาะฝายอ่อน ส่วนนี้กับใบม่วง กับใบผักหนามจ้ะพี่น้อง ส่วนนี้ก็คือหน่อไม้โจดเนาะจ้ะเนาะ หน่อไม้โจดกับหน่อไม้ไล่เนาะจ้ะเนาะ เพื่อน ผักที่ใส่ก็คือผักขะแยงเด้อจ้ะพี่น้อง เพื่อนเจ้าของแซ่บอยู่หั่นจ้ะพี่น้อง แซ่บหลาย ปาด ตะน่ากินแท้จ้ะพี่น้อง อันนี้คือเห็ดปวกล้วนๆเด้อจ้า เห็ดปวกจิกจ้ะพี่น้อง หมู่เดียวเด้อจ้ะ เคิ่งตาเนาะจ้ะเนาะ ไปหาเสาร์นี่เนาะจ้ะเนาะ สอนบ่จ้ะพี่น้อง อยากบ่ อยากบ่ ผักกะแยงนาเด้อจ้ะ เก็บมาแต่ไฮ่นาเนาะจ้ะเนาะ ตัวนี้ก็ผักเพิ่นเอิ้นผักอิหยัง ผักอีหิน กินกับแกงหน่อไม้จ้ะพี่น้อง เห็ดละโงก คนน้ำกุกกุก ดอกจุ่มดอกบาน อีสานบ่อึดแนวกิน มีผักอีหิน ผักส้ม ผักหวาน พี่น้องเอ้ย สำหรับคลิปนี้ก็ขอขอบบุญขอบคุณเด้อจ้า พ่อแม่พี่น้องเข้ามาเบิ่งมาชม ฝากกดไลค์กดแชร์ กดติดตามช่องนุ้งนิ้งแชนแนลนำแน่เด้อจ้าพี่น้อง เป็นกำลังแรงใจให้คุณ มื้อนี้ภูมิใจหลายจ้ะพี่น้อง ได้หลายอย่างจ้ะ ขอจบคลิปไว้เพียงเท่านี้แหละจ้ะพี่น้อง สวัสดี